আমন্ত্রণ জানাইরাম আমরার অউ ভিডিওটা দেখার লাগি। আপনারা লগে থাকউক্কা, আমরা উপভোগ কররাম আজকের একটা ভিডিও। আশা করি আপনারার ভালা লাগবো। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে গ্রামগঞ্জ, শহর, হাট, বাজার সব তুলে দেওয়ার লাগি। এই মুহূর্তে আমরা আছি সুনামগঞ্জর, দক্ষিণ সুনামগঞ্জ। দক্ষিণ সুনামগঞ্জর গ্রামর একটা দৃশ্য আমরা আপনারারে দেখানির চেষ্টা করিয়ার। দক্ষিণ সুনামগঞ্জ, এখনো পানি কিন্তু পুরা পুরা কমছে না, পানি এখনো আছে। তুলনামূলকভাবে এখনো পানি আছে, আপনারা দেখরা পানির অবস্থা এবং পরিস্থিতি। যদিও হয়তো বাড়িঘরো নাই বা অনেক বাড়ির রাস্তাঘাটও নাই, আর কিছু কিছু বাড়ির রাস্তাঘাটও এখনো পানি আছে, যে রাস্তাঘাটগুলা একটু বেশি নিন, যেটারে কয় নিন। তো আমরা এখন নৌকাত আছি, এই নৌকা দিয়া থুড়া দেখাইরাম আপনারারে। আমরার লগে আজকে নৌকার ড্রাইভার হিসাবে আছইন আমরার, তোমার নাম কিতা? হ্যাঁ, দুর্জয়। দুর্জয়, খুব চমৎকার লাগের দুর্জয়। দেখউক্কা কত সুন্দর ক্যাপ মাথাত দিয়া, হ্যাঁ? কি সুন্দর মুরব্বিন্তর লাখান বইটা বইটা বাইয়া যাও, সাই টান দেও, টান দেও তে, সাবাস। তো যাই হোক, আমরা আজকে দুর্জয়র গেছে কৃতজ্ঞ, আমরারে সহযোগিতা করার লাগি। আপনারা দেখউক্কা, আর খুবই সুন্দরভাবে নৌকা বাইতা পারইন দুর্জয়, বাইতা পারইন না নি? হ্যাঁ? অউ দেখউক্কা, আমরা মোটামুটি ইটা দেখার আওরর একটা সাইড পড়ি গেছে না নি? অউ কোনা দেখার আওর না নি? হবায় দি একটু ঘুরে, হবায়। আমরা একদম শর্টে আপনারারে ছোট্ট একটা ভিডিও দিমু। গ্রামর এই দৃশ্যটা আপনারার গেছে কিলা লাগের? আপনারার সবরও বিশ্বাস আছে, সিলেটর magazine YouTube channel সব সময় প্রাকৃতিক সৌন্দর্য, প্রাকৃতিক লীলাভূমি এবং পানি, গ্রাম, শহর, এইগুলা আমরা তুলিয়া দেওয়ার চেষ্টা করি। অউ ধারাবাহিকতায় আমরা আজকের ভিডিওটাও আপনারার গেছে উপস্থাপন করিয়ার, আশা করি ভালা লাগবো। ওইটা কিতা, অউ যে কুটাগাড়া? অউ কুটাগাড়া কিতা? হ্যাঁ? বের কিতার লাগি? কাটা দেওয়া নি ইনো? তে? ও, কাটা ফালাইন নি, তে মাছ আটকিবার লাগি না নি? অয়। আপনারা দেখরা আমরা আছি এই যেখানো, ইখানোর, এই বাড়ির রাস্তা কেমনে দিতে? রাস্তা বুড়াইল নি? রাস্তা বুড়াইল নি? রাস্তা বুড়াইল? রাস্তা কেমনে দিতে দেখি বাড়ি, মানে হেরা কেমনে দি যায়? হউ বাড়ির মানুষ কেমনে দি যায়, হউ বাড়ির? রাস্তা ইবার নদীর পাড়েদি রাস্তা নাই নি? হ্যাঁ। ঘুরিয়া যাইন নি? যাই হোক, আপনারা দেখরা আমরা যেনো আছি না, একটা খাল আছে, দেখউক্কা, প্রাকৃতিক পরিবেশটা খুবই সুন্দর, এগুর তুলনা অয় না, অউ দেখরা নি? এত সুন্দর গাছগাছালি, এত সুন্দর লাগে গ্রাম অঞ্চল, গ্রাম, অউ দেখউক্কা, টিনর বাড়িঘর দেখরা নি? গ্রামর বাড়িঘর। আমরা গ্রামর বাড়িঘরর উপরে একটা ভিডিও আপনারারে ছোট করি দিমুনে, আপনারা লগে থাকবা। একবারে গ্রামর অজপাড়া গাঁয় যেটারে কয়। অউ দেখউক্কা ইবায়দিও বাড়িঘরর সামনে এখনো পানি। এখনো কিন্তু মানুষ নৌকা দিয়া চলাফেরা কররা। এক বাড়ি থাকি আরক বাড়িত আটিয়া যাইরা পানি বায় দিয়া, অউ দেখউক্কা। দেখরা নি? কিন্তু সুনামগঞ্জ বা দক্ষিণ সুনামগঞ্জর বহুত এলাকাত এখনো কিন্তু পানি আছে। প্রত্যেক বাড়ির সামনে সামনে নৌকা আছে। এরা কিন্তু বারাইতে অইলে নৌকা দিও প্রায় সময় বারানি লাগে। আমরা আশা করি আপনারারে দেখাইরাম মোটামুটি। একটু টানিয়া যাও, আমরা এমন রুশে ঘুরিয়া অন থাকি, অউ বাড়ির কোনা থাকি। দেখরা নি গ্রামর অবস্থা দেখউক্কা, গ্রাম, গ্রামর অলিগলি, আপনারা দেখিয়া বুঝতা পাররা। হউ কে বারইরা, অউ তুমার তুকাইবা নি, অউ। অউ ঘর তুমরার নি? আই, অউ যে ডুরি বাকর রাখে। হ্যাঁ, দেখরা নি আপনারা, অউ দেখউক্কা গ্রামো আছি আমরা, গ্রামর সৌন্দর্য, গ্রামর পরিবেশ। অউ যে ইতা কিন্তু জমিন, ইতাত কিন্তু পানি উঠি গেছে। দেখরা নি? অউ দেখউক্কা, অউ দেখউক্কা আরোকটা ঘর একবারে পানির মাঝে, টিনর ঘর দেখা যার। এবং ওবায়দি আরক বাড়ি, অউ বাড়ি দেখউক্কা, ই বাড়িত তো রাস্তা নাই মনে অয় না নি? অউ বাড়ির দেখউক্কা, এখনো কিন্তু বহুত বাড়িঘর পানির মাঝে আছে। আর সুনামগঞ্জ জেলা নিউজ অসংখ্য ধন্যবাদ। তুমি ভালা আছো নি? সুনামগঞ্জ জেলা নিউজ কিতা করে? ভালা আছো তো, না নি? আমি বারাইলাম, কয়েকটা ভিডিও বানাই। হ্যালো, আমরা দক্ষিণ সুনামগঞ্জ আছি। দক্ষিণ সুনামগঞ্জর যে পানি আছে এখনো, পানিগুলা আমরা দেখাইরাম। আশা করি আপনারার ভালা লাগবো, আর ভালা লাগাটাউ সার্থকতা। আমি জানি যে সুনামগঞ্জ জেলা নিউজ আসলে সবসময় আমরার লাইভো থাকইন, কয়েকদিন থাকি লাইভো পাইরাম না, আজকে পাইলাম, মোটামুটি ভালাউ লাগছে। দেখউক্কা আমরার ব্যাকগ্রাউন্ডে কত সুন্দর, আর আমরার আজকে ড্রাইভার সাব দেখউক্কা কত বড়, এরা নি? যাই হোক, আমরা সিলেটর magazine YouTube channel থাকি আপনারা হকলরে ধন্যবাদ, কমেন্ট করছইন সুনামগঞ্জ জেলা নিউজ, আমি আপনার কাছে কৃতজ্ঞ। এবং ও দেখউক্কা, ও যে বাড়িঘরটা আপনারা দেখউক্কা, এই বাড়িঘরর কিন্তু নৌকা ছাড়া আর বারানির কুনু রাস্তা নাই, না নি বা? এরা তো নৌকা ছাড়া বারাইতা পারইন না। ও দেখউক্কা, কুনু রাস্তা নাই, এরা কিন্তু নৌকায় বারাইতে অইবো। আমরা তো মনে করলাম পানি গেছে গি মনে হয়, না, পানি কিন্তু এখনো রইছে, আপনারা দেখউক্কা। এরা কিন্তু নৌকার উপরে নির্ভরশীল, নৌকাও আছে বাড়ির ঘাটো বান্ধা। আপনারা উপভোগ করউক্কা, একটু টান মারো, কোনা থাকি আইমু গি, ও বাড়ির কোনা থাকি। দেখলা নি? তো এখনো কিন্তু সুনামগঞ্জর অনেক বাড়িঘর কিন্তু পানিবন্দী। আমরা আজকে আপনারারে দেখাইলাম। আর আজকে গত কালকে কিছু বৃষ্টি অইছে, আজকেও বৃষ্টি অর। এর আগে 2-3 দিন তো ইতা বেতাল অবস্থা অইছে, আপনারা জানইন যে প্রচুর পরিমাণ গরম দিছে, যেটা সহ্যর বাইরে আছিল। যদি এরকম গরম অইতো, তে মানুষ অনেক কষ্টত পড়ি গেলো অনে। যাই হোক, সব আল্লাহ তাআলার ইচ্ছা। আপনারারে আমরা এখন যে ভিডিওটা দিলাম, আশা করি ভালা লাগবো। ও সাইড দেখারা অর নি? হ্যাঁ, ও সাইডর লাগি দেখারা অর, দেখারা অর সাইড আপনারা দেখউক্কা, এই সাইড থাকি দেখারা অর শুরু অই গেছে। এবং দেখারা অর অনেকে অনেকভাবে মাছ মারইন, বিভিন্নভাবে খালকো দিয়া রাখছইন বা বিভিন্ন বান দিয়া রাখছইন, যাতে মাছ হামাইলে পানি কিছু কমলে তারা মারতা পারইন। আর এই যে বাড়িটা, ও বাড়িটাও কিন্তু এখনো পানিবন্দী, আপনারা দেখউক্কা। এই বাড়ির রাস্তাঘাট নাই, এরা কিন্তু পানিবন্দী অবস্থায় আছইন। তো সিলেটর magazine YouTube channel থাকি আমরা ছোট্ট ভিডিও আপনারারে একদম শর্টে দেখানির চেষ্টা করছি। এই বাদে আরও প্রচুর বাড়িঘর আছে দূর দূরান্ত, আপনারা দেখরা। আশা করি এই পরিবেশটা আপনারার গেছে কিলা লাগছে, অবশ্যই যারার গেছে ভালা লাগছে আপনারা কমেন্ট করবা আর লাইক দিবা আমরার চ্যানেলো এবং সাবস্ক্রাইব করবা। ও দেখউক্কা, এই বাড়িঘর কিন্তু এরা সম্ভবত সবসময় পানিবন্দী থাকইন মনে হয়। দেখরা নি? উড়াইলাম। প্রিয় দর্শক, আমরা চেষ্টা করছি গ্রামর সুন্দর একটা পরিবেশ দেখানির লাগি। আজকে হালকা হালকা বৃষ্টি অর সকাল থাকিউ, রাইত প্রচুর বৃষ্টি অইছে। ও দেখউক্কা গ্রামর বাড়িঘর, বা চাপিয়া যাইও একটু, সুজা একটু চাপিয়া যাইও বাড়িঘর। ও দেখউক্কা এই বাড়িঘর পানিয়ে ইতা বাড়িঘর ভাঙ্গিয়া গেছে গি। দেখরা নি পানিয়ে কত ক্ষতি অইছে। ও দেখউক্কা। কিলা লাগের আপনারার গেছে, আপনারা যদি একটু কমেন্ট। ও দেখউক্কা, ইতা বাড়িঘর মনে হয় পানিয়ে ইতা বেড়া উড়া ভাঙ্গিলিছে, না নি? ও দেখউক্কা, ইতা টিন ফালাইল, পানির ঠেলায় ইতা গেছে গি ভাঙ্গিয়া, যে পানি আইছিল বড় পানি, পানির ঠেলায়। তারপরে গ্রামর ঘর বাড়ি, গ্রামর গাছপালা, আসলে বেশিরভাগ গ্রামর ঘর বাড়িও কিন্তু সুনামগঞ্জর এদিকে খাল বিল বেশি, যার পরে খালর সাইডে পড়ি গেছে, আর পড়ায় গিয়া তারার অনেক ক্ষতি অই যায়। যাই হোক, আজকের মূল বিষয়টা অইলো গি পানি এবং পানির সৌন্দর্য, প্রাকৃতিক সৌন্দর্য, গাছপালা এবং গ্রামের বাড়িঘর। আশা করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা দেখিয়া খুবই খুশি অইবা। এই দৃশ্যগুলা তারার গেছে ভালা লাগে, আর ভালা লাগাটাও কিন্তু আমরার গেছে বহুত বড় পাওয়া। এর লাগি আমরা প্রবাসী ভাই বন্ধু অকলর লাগি কিন্তু আমরা এই দৃশ্যগুলা উপস্থাপন করি বেশি বেশি। তো আপনারা যারা আছইন লগে, আমরা আশা করমু কমেন্ট করবা এবং শেয়ার করবা, আর ভিডিওটা ভালা লাগলে সাবস্ক্রাইব করবা যারা করছইন না। আর যদি ভালা না লাগে ভিডিও, তাইলে দেখতে থাকউক্কা, এমনেও ভালা লাগবো আমরার ভিডিও। আর যারা নতুন আইবা, আমরা আশা করমু আপনারা আমরার চ্যানেলটা একটু ঘুরিয়া দেখবা, আমরার চ্যানেলো হামাইয়া দেখবা, আশা করি আপনারার ভালা লাগবো। আমরা সব ধরনর ভিডিও দেই। আশা করি আজকের এই ভিডিওগুলা বা অন্য অন্য দিনর ভিডিওগুলা আপনারার গেছে ভালা লাগবো। পানির মাঝে আঁশ, দেখরা নি, গ্রামর আঁশ। ও দেখউক্কা কি সুন্দর তারা এক লাইনে তারা চক্কর চক্কর দেইন, দেখরা। ও দেখউক্কা গ্রামর বাড়িঘর, আমরা নৌকা থাকি দেখাইয়ার। ইটা একদম গ্রাম সাইড, গ্রাম একবারে অজপাড়া গাঁ, যেটারে কই আমরা অজপাড়া গাঁ। দেখরা নি? টিনর বাড়িঘর, বেশিরভাগউ টিন খাসা ঘর এই সাইডেদি, দক্ষিণ সুনামগঞ্জ। খাসা ঘর দুয়ার বেশিরভাগ। আর গাছগুলা দেখরা নি আপনারা, ইতা গাছ আসলে বেশিরভাগ পানিত অয়। ইতা গাছ লাকড়ির লাগি ভালা, ডাল, ছোট ছোট ডাল অয়। খুব সুন্দর লাগে। আসলে আমরার সিলেটর রাতারগুল আপনারা অনেকে দেখছেন, মোটামুটি রাতারগুল এলাকার মতো আর কি। রাতারগুল হয়তো গাছ আরও বেশি, কারণ একটু কম লাগে, হয়তো একটু জল লাগে, কিন্তু মোটামুটি ওরকম। ওই যে দেখউক্কা রাজহাঁস, ও দেখরানি বাড়িঘর। দেখরানি রাজহাঁস। আমরা যেবায় যাইরাম, এবায় কিন্তু খেতর জমিন। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা লম্বা করতাম না, প্রায় 11 মিনিটর ভিডিও দিলাইছি। আশা করি আপনারা দেশ বিদেশে যারা আছেন, সবর ভালা লাগলো, আর ভালা লাগাটাও সার্থকতা। ও দেখউক্কা রাজহাঁস এরা ডাকছইন, ডাকিয়া হবায় দিয়া আগুয়াইরা, হবায় থাকি আরেক দল আইরা, হেরা কিন্তু হবায় থাকি আগুয়াইরা। তারার কত মিল দেখরানি, তারা যে বারইছইন ফাঁকা নাই, একে অন্যরে দলা করা ডাকিয়া। ও দেখউক্কা এক পার্টি আর হবায় থাকি আরেক পার্টি আইরা, ও দেখউক্কা। এরার ডাক হুনিয়া এরা বুঝছইন যে এরা ও সাইডে আছইন, আর এরাও বুঝছইন এরা ও সাইডে আছইন, এর লাগি একে অন্যরে আগুয়াই আনা যাইরা। তো তারা সব গিয়া মিলবা এখানো। দেখউক্কা খুব দ্রুত আইরা। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে আর দেখাইতাম না, শেষ করিলিমু। ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। সিলেটর magazine YouTube channel সবসময় আপনারার লগে আছে, ইনশাআল্লাহ আগামীতেও থাকবো। আপনারা চ্যানেলটা সাবস্ক্রাইব করবা, বেল আইকনও টিপা দি রাখবা। ও আশা প্রত্যাশা রাখিয়া বিদায় নিরামগি। আল্লাহ হাফেজ। ও লাগাই দাও মেদি। কত সুন্দর গ্রামর দৃশ্য, বাড়িঘর আপনারা দেখউক্কা। মাছ মারার লাগি ডুরি, বিভিন্ন জিনিস রাখা মাছ মারার লাগি। এ কাটা নু বা? হ্যাঁ? যাইব নি বে নৌকা? ও, বার আইল। হ্যাঁ? আমরা যাইব কিলাতে? যাই হোক, আমরা দেখাইলাম আপনারারে, আশা করলাম ওই যে মাছ মারার ডুরি, গ্রামর বাড়িঘর, সব আশা করি ভালা লাগছে। ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। পরবর্তী ভিডিওগুলা দেখার লাগি আমরার লগে থাকউক্কা।